나 피부가 너무 뽀얘서 맞는 립스틱 잡기가 너무 힘든 거 있지? 알지 톤이 너무 맑아도 하아 술 안 마시니? 헐 헐 히히히히히히히히 야 머리도 왜 들어? 나 또? 술만 마셔도 빨개지는 술통이라며? 한스킨 블레미쉬 커버 완벽한 알콜홍조 커버원에 파운데이션에 7대3으로 살짝 섞어서 얼굴 전체에 발라주면 알콜홍조도 문제없이 커버 가능한 컨실러 이 컨실러 저 컨실러 다 발라봐도 좀 지나면 멈추고 돌아서면 들뜨고 너무 짜증나지? 걱정하지마 비비크림 타입의 아주 가벼운 제형으로 얇고 넓게 커버할 수 있어 트러블, 홍조, 잡기, 총체적 난국이라고 걱정하지마 결점은 브러쉬로 얇게 발라주고 얼굴 전체는 파운데이션에 섞어서 발라주면 완벽한 커버로 문제 해결! 야외에서 맥주 마실 때 땀나서 지워질 걱정하지마 방수코트 한 것 같은 지속력으로 끝까지 커버력을 유지할 수 있어 알콜홍조까지 완벽 커버되는 커버가 컨실러 찾는다면 1분에 하나씩 갈렸다는 품절템! 한스키 블레미쉬 커버 한스키 블레미쉬 커버 한스키 블레미쉬 커버 한스키 블레미쉬 커버